আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমরা সিলেটি ব্লগারের পক্ষ থেকে আপনাদের স্বাগত জানাই। আর আলহামদুলিল্লাহ, আজকে আমরা নতুন একটা ব্লগ শুরু করছি। আজকে আমরা আপনারারে একটা রেসিপি দেখাইমু। এটা অইলো গিয়া আমরার সিলেটি ভাষায় চানা ভাজি কয় এটারে, চানারে বিরান করিয়া আজকে চানা বিরান দেখাইমু। ফ্যান্টাস্টিক একটা জিনিস এটা। আমরা বেশিরভাগ সময় রোজাত খাই চানা বিরান, বাট আমরা নতুন করি দর্শক অকলরে দেখাইবার লাগি এখন একটা চানা বিরান করিয়া দেখাইমু। আপনারা দেখতা পাররা যে পয়লা পিয়াইজ দিয়া, পিয়াইজরে তেলর মাঝে দিয়া একটু পিয়াইজরে কষানি অইছে, কষানোর পরে চানা ছাড়া অইছে। এখানে আমরা দুই জাতে চানা দিরাম, একটা ফটর চানা, এটা জানেন আপনারা যে নরম থাকে, সফট থাকে, আর একটা অইলো কালা চানা যেটা। তো কালা চানারে উনায় দিয়া আগে ধওয়া অইছিল, এগুলারে বাদে আপনার পানা ছাড়া অইছে। এটা সকলে জানেন যে কালা চানারে ভিজাইয়া থওয়া লাগে, উনাও দেওয়া লাগে। আর ফটর চানা সফট থাকে, নরম থাকে, এটারে আর কিছু করা লাগে না। তো ইনশাআল্লাহ আপনারা দেখতা পাররা যে পিয়াইজরে একটু কষাইয়া মশলা টশলা দিয়া, এরপরে কি আপনার গুড়িয়া রাখা অইছে, 10 মিনিট রাখা অইবো গুড়িয়া। এরপরে একটু সময় হিজাইবো পিয়াইজ, এটার মধ্যে আলুও দেওয়া অইছে। তো পিয়াইজ আলু যে সময় হিজাইবো, তো মশলাটা ভুনা অইগেলে ওই সময় চানা অইযিবো। ইনশাআল্লাহ আপনারা দেখতা পাররা খুব সুন্দর অইছে, দেখতে খুব কালার ধরছে। এটা বানাইতে বেশি টাইম লাগে না, 2-3 মিনিটের ভিতরে কিতা অই যায়। ও তো আরো টাইম লাগছে, আমরা সম্পূর্ণ আপনারারে দেখাইছি না, খালি মেইন পার্টটা দেখাইছি, অনেক লম্বা অইবো সম্পূর্ণ দেখাইলে। তো ইনশাআল্লাহ আপনারা এনজয় করউক্কা আর like, comment, share করবা। নেক্সট আর একটা প্রোগ্রাম বানাইর সময় দেখা অইবো ইনশাআল্লাহ। জাজাকাল্লাহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।